బ్యూటిఫుల్. ఫాలింగ్ కంచి టిష్యూ శారీ కలెక్షన్ ఇస్ హియర్. సచ్ ఎ లవ్లీ లైట్ వెయిట్ ఫుల్ ఎంబ్రాయిడరీ వర్క్తో వచ్చేస్తుంది. అండ్ ఒక్కసారి ఓపెన్ చూద్దాము. ఓపెన్ చూస్తే హైలైట్ పార్ట్ వచ్చేసి బ్లౌజ్, కాంట్రాస్ట్ బ్లౌజ్ వస్తుంది. బోర్డర్ ఏ కలర్ వస్తుందో అది వస్తుంది అనమాట. ఎంత బాగుందో చూడండి. సచ్ ఎ లవ్లీ బ్లౌజ్ అండి. ఇది వచ్చేసి ఫ్రంట్ బ్యాక్, ఇది వచ్చేసి బ్యాక్ ఫ్రంట్, అంటే ఎలా అయినా మన ఇష్టం అనమాట ఆప్షన్స్. నాకు తెలిసి ఇది బ్యాక్, ఇది ఫ్రంట్. అండ్ బోత్ స్లీవ్స్. ఒక్కసారి వర్క్ చూడండి ఎంత ప్రెటీ ఉందో, అసలు చాలా బాగుంది. అండ్ బ్లౌజ్ శారీ ఆల్ ఓవర్ చూస్తే కనుక ఇది మొత్తం పళ్ళు వచ్చేసి ఫుల్ గ్రాండ్ గా వచ్చేస్తుంది. అండ్ శారీ ఆల్ ఓవర్ ప్లేన్ వస్తుంది విత్ గ్రాండ్ బోర్డర్స్ బోత్ సైడ్స్ అనమాట. అండ్ ఎంత అసలు చూడండి, ఆ ఫ్లో చూడండి ఎంత బాగుందో. గ్రాబ్ ఇట్ సూన్. యూ డెఫినెట్లీ మీరు లైక్ చేస్తారు ఈ శారీని. గ్రాబ్ ఇట్ సూన్.